วัสดีค่ะ ชื่อนางสาววัชธิดา จุมณี นักวิชาการพัฒนาชุมชนปฏิบัติการ สังกัดสำนักงานพัฒนาชุมชนอำเภอเขมราฐ มื้อนี้นะคะ ก็จะพามาชมถิ่นภูไทบ้านป่าข่านะคะ เป็นถิ่นภูไทหนึ่งเดียวในจังหวัดอุบลราชธานีนะคะ จะพาไปเบิ่งกลุ่มทอผ้าบ้านป่าข่า เชิญชมค่ะ สวัสดีค่ะ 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 นี่คือกลุ่มทอผ้าบ้านป่าข่านะคะ จ้า สวัสดีค่ะ สวัสดีค่ะ ประธานกลุ่ม แม่เป็นประธานบ้านป่าข่าค่ะ อ๋อ ให้คุณแม่แนะนำตัวหน่อยค่ะ สวัสดีค่ะ แม่ชื่อแม่ประเสริฐ ทุมผูค่ะ อยู่บ้านป่าข่า เป็นประธานอันกลุ่มทอผ้านี่แหละค่ะ เป็นประธานกลุ่มทอผ้าบ้านป่าข่า บ้านป่าข่า เนาะ ตำบลหนองซิม อำเภอเขมราฐ จังหวัดอุบลราชธานีแหละค่ะ แม่ กลุ่มของแม่นี่มีความเป็นมาแนวใดแน่ค่ะ ในการตั้งกลุ่ม กลุ่มของแม่นี่บ่ แต่กี้มันก็เป็นกลุ่มทอผ้า กลุ่มอันนั้นแม่ก็ทอมาเรื่อยๆ เนาะ แต่กี้สมัยโบราณก็ดี แม่ละลูกแล้วก็มาจากสานต่อน่ะนะ ค่ะ อันเฮ็ดมาเรื่อยๆ แต่กี้ก็เฮ็ดมาอยู่แล้วนะ พ่อแม่พาเฮ็ดนะ แล้วแม่มีสมาชิกจักคนคะ ประมาณ ในกลุ่ม 30 นี่แหละค่ะ 30 คนเนาะ ค่ะ แม่กู้เงินของกองทุนพัฒนาบทบาทสตรีจักบาทจ้ะ อัน 80,000 ค่ะ กู้มา 80,000 ค่ะ โอ้ ก็มาบริหารอยู่ในกลุ่มนี่แหละค่ะ จ้า แล้วทีนี้เฮามีการขยายผลในหมู่บ้านบ่ค่ะ ก็ขยายเฮาไป เฮาผู้นั้นผู้นี้เฮ็ดอยู่กลุ่มเดียวกันน่ะนะ ค่ะ ไปเฮ็ดอยู่เฮือนผู้ละเฮือนมันก็ว่าซี้เนาะ เพราะว่าเฮ็ดอยู่มื้อนี้มันก็มีได้เวลาปานเลยน่ะนะ จ้า เพราะว่าอันบัดยามนั้นก็มาอันเฮากันน่ะนะ บัดนี้เฮาทอแล้วนี่เฮาไปขายซื่อเลยแน่ค่ะ เอาก็ได้อันผู้เขามาซื้ออยู่แล้ว ได้ตลาดรองรับอยู่น่ะนะ เฮามีออบูธออหยังอยู่บ่คะ ค่ะ อยู่ไปอุบลก็ไป เออ บัดนี้เดือนหนึ่งเฮามีรายได้จักบาทในการขายผ้านี่ค่ะ ประมาณแล้วเนาะ จ้า ประมาณ ก็สิ 20,000 นี่แหละค่ะ ได้อยู่ อ๋อ เดือนก็เป็นหลายอย่างเนาะ ผ้าแพแน่ ซิ่นแน่ เพ้อแน่เนี่ยนะ หลายตะม่องแน่ เป็นอาชีพเสริมก็อัน จ้า ไปตะม่องแน่น่ะนะ มีแม่นว่าแต่อันเฮ็ดแต่ซิ่น เออ อ๋อ เออ ก็เฮ็ดหลายนี่แน่ หลายอย่าง อันนี้เป็นลายอะไรคะนี่ แต่ว่าตัวนี้ลายข่า ช่อดอกข่าค่ะ ตัวนี้ อ๋อ อันนี้ แล้วตัวนี้ลายแคน อันนี้เป็นเอกลักษณ์ของบ้าน แม่นค่ะ แม่น ตัวนี้เอกลักษณ์บ้านป่าข่า ลายดอกข่าแม่นบ่ค่ะ ผู้แม่ซื้อนี่ก็แม่น อ๋อ เป็นลายดอกข่า อันนี้ก็ เออ เอกลักษณ์ประจำบ้าน ค่ะ ป่าข่า อ๋อ เออ แม่นอยู่ เออ อันนี้ก็บ่เป็นผ้าแพนี่สบาย อันช่อดอกข่าค่ะ จ้า เออ ตัวนี้อันผ้าอันขาวม้านั่นย้อมคาม เป็นผ้าขาวม้าย้อมคาม ค่ะ นี่ แม่น ตัวนี้มันเป็นอันลายอันนี้ ช่อดอกข่า ตัวนี้เป็นผ้าสบาย อันนี้นะ อันนี้ก็เป็นช่อดอกข่า ค่ะ แม่นค่ะ เป็นเอกลักษณ์ประจำบ้านเฮาเลย แม่น แม่นค่ะ ชื่อตามบ้านป่าข่า บ้านป่าข่า แม่นบ่คะ บัดนี้เพิ่นก็อันหมอบุญเพิ่นมาสอน ว่าเป็นช่อดอกข่านี่เป็นเอกลักษณ์ของบ้านเจ้า อันนี้ป่าข่าโลด ตัวนี้คือกัน นี่คือกัน ค่ะ เออ แม่ทอผ้าพี่เหลือนี่ค่ะ ทอผ้าห่ม ทอผ้าห่ม เป็นลายอะไรคะนี่ ลายดอกแก้ว มื้อหนึ่งทอได้หลายอยู่บ่จ้ะ ได้อยู่ดอกเป็นหว่า ได้เป็นหว่า ได้เป็นหว่า อ๋อ ได้หว่า บัดนี้หว่าหนึ่งเขาขายจักบาท 400 พุ้นแล้วค่ะ ประมาณ 400 แม่นบ่ค่ะ ถ้าแล้วเนาะ มันหลาย เป็นลายในตัวที่อยู่อันนี้ จ้ะ เป็นลายดอกแก้วเนาะ คุณแม่ทอพี่เหลือมื้อนี้นั่น ทอผ้าสบายเบ่งบ่าย ทอผ้าสบายเบ่งบ่าย แม่น เป็นลายพี่เหลือเนี่ยค่ะ ลายดอกแก้ว ลายดอกแก้ว มื้อหนึ่งทอได้หลายอยู่บ่แม่ ประมาณ 2 เมตร ประมาณ 2 เมตร จ้ะ บัดนี้เฮาไปขายเมตรละจักบาท เมตร 2 เมตรนั่นละ 250 บัดนี้เฮาทอแล้วไปขายซิเลยจ้ะ ขายตามท้องตลาด ขายตามท้องตลาด แล้วก็ตามบ้าน เขาเจ้ามาซื้อเอาเองอยู่บ้านอยู่เฮือน ทอทันบ่ค่ะ ก็บ่ทันปานเลยแหละ ทอบ่ทันเลย โอ้ ขายดิบขายดีเนาะ ช่วงนี้บ่ทัน ช่วงนี้ อันนี้เอาไปเฮ็ดพี่เหลือได้แน่ค่ะ ทอเสร็จแล้ว ทอเอาไปเฮ็ดอันหยิบกระเป๋าก็ได้ อันนี้นะ ส่วนมากก็คนไปวัดแม่นบ่คะ แม่น ก็ไปวัด เบ่งบ่ายไปวัด เฮ็ดผ้าเบ่งบ่ายไปวัดเนาะ แม่น สีขาว ก็ขอขอบคุณกองทุนพัฒนาบทบาทสตรี ที่ให้เงินมาอุดหนุน มาเป็นทุนหมุนเวียนเนาะ ให้กับกลุ่มทอผ้าของบ้านป่าข่าเพิ่มขึ้นมาเนาะ ให้มีรายได้ในกลุ่ม แล้วก็ในครอบครัว เป็นงาน เป็นอาชีพเสริมของบ้านจ้ะ ก็คือทอผ้าจ้ะ เป็นอันนี้ล่ะ ก็ขอขอบคุณหลายๆ ค่ะ ขอบคุณค่ะ ขอบคุณกองทุนพัฒนาบทบาทสตรี เย้ เอ้า สวยแล้ว คุณน่ะ เดี๋ยวเด้อค่ะ เอาเสื้อออกก่อน ใส่ก็สวยสิ สวย จบงามสับ เอามาเป็นคนผู้ไทได้บัดนี้ ใส่โนนสูง ใส่ไปยังไงคะบัดนี้ เอาพาดไปทางเลย นี่ค่ะ